저 멀리 드넓은 바다에 바닷물은 사랑스러운 수레국화 꽃잎만큼이나 파랗고 깨끗한 유리만큼이나 투명하다. 하지만 매우 깊기도 하다. 밧줄이 닿는 곳보다 더 깊이 내려가서 바다 밑바닥부터 수많은 첨탑이 위로 높이 쌓일 정도이다. 거기 아래 인어들이 살았다. 자, 바다 밑바닥에는 그저 하얀 모래만 횡댕그렁 있다고 추측하지 마라. 절대로 그렇지 않다. 하늘거리는 줄기와 잎이 달린 놀라운 나무와 꽃들이 그곳 아래에서 자라는데 바닷물이 조금만 휘저어도 마치 살아있는 것처럼 몸을 흔들어 댄다. 여기 새들이 나무 위로 날아가는 것처럼 각양각색의 물고기가 나뭇가지 사이를 드나든다. 드넓은 바다 가장 깊은 곳에 바다왕의 궁전이 솟아있다. 성벽은 산호로 지었으며 높이 솟은 뾰족한 창문은 보석, 호박으로 만들었다. 지붕은 홍합 껍데기로 만들어 파도에 맞추어 입을 벌렸다가 닫았는데 아주 장관이다. 조개는 모두 반짝이는 진주를 품었는데 어느 것이라도 여왕이 쓰는 왕관의 자랑거리가 될 만했다. 저 아래 바다왕은 몇 년 동안 아내를 잃고 혼자 살았다. 노모가 아들을 대신해 가정을 돌보았다. 노모는 현명한 여인이지만 자신의 귀족 태생에 자부심이 강했다. 그리하여 자기 꼬리에 굴 12개를 달아 과시하면서도 궁정의 다른 부인들에게는 오직 6개만 달고 다니게 했다. 이것만 빼고는 대체적으로 칭찬할 만한 사람이었다. 특히 손녀들, 어린 바다 공주들을 지극히 좋아했기 때문에 칭찬할 만했다. 사랑스러운 공주가 6명 있었는데 그 중에서 막내가 가장 아름다웠다. 피부는 장미 꽃잎처럼 부드럽고 매끄러웠으며 눈동자는 깊은 바다처럼 파란빛이었다. 하지만 다른 인어들처럼 발이 없었다. 몸끝에 물고기의 꼬리가 달렸다. 낮 내내 공주들은 성안, 살아있는 꽃들이 벽에서 자라는 저 아래 거대한 홀에서 놀았다. 우리가 창문을 열면 제비들이 우리 방으로 쏜살같이 달려오듯이 높은 호박 보석 창문이 열리면 물고기들이 헤엄쳐 안으로 들어갔다. 지금 이 물고기들은 공주들 손에서 먹이를 받아먹고 귀여움을 받으러 곧장 헤엄쳐 갔다. 성 밖에는 불꽃처럼 빨갛고 또 깊은 바다색 같은 나무가 자라는 정원이 있다. 나무 열매는 황금처럼 빛나고 꽃은 끊임없이 손짓하는 가지에 붙어서 불꽃처럼 일렁였다. 흙은 정말이지 아주 고운 모래로 불타는 유황처럼 파란빛이었다. 야릇한 파란 장막이 거기 아래 모든 것에 드리웠다. 여러분은 바다 밑바닥이 아니라 위아래로 온통 파란 하늘만이 있는 높은 곳에 있다고 생각할지 모른다. 죽은 듯이 고요할 때면 태양을 볼 수 있었는데 태양은 마치 꽃받침에서 흘러나오는 빛을 품은 붉은 꽃과도 같았다. 공주들은 각각 자기들만의 작은 꽃밭이 있어서 땅을 파 좋아하는 꽃을 심었다. 공주 하나는 고래 모양 속에 귀여운 꽃 침대를 만들었는데 또 다른 공주는 인어 같은 침대 모양을 만드는 게 더 깔끔하다고 생각했다. 막내는 태양처럼 둥글게 꽃밭을 만들어서 거기에 태양만큼이나 붉은 꽃만 심었다. 막내는 보통의 아이와는 다르게 평범하지 않고 차분하고 생각에 잠겨 있었다. 언니들이 자기 꽃밭을 가라앉은 배에서 찾아낸 온갖 이상한 것들로 꾸미고 있을 때 막내는 태양만큼 붉은 꽃과 예쁜 대리석 동상을 제외하고는 아무것도 가져다 놓지 않았다. 새하얀 대리석에 새긴 잘생긴 소년의 동상은 난파된 배에서 바다 밑바닥으로 가라앉은 것이었다. 막내는 그 동상 옆에 붉은 버드나무를 심었는데 나무는 무척이나 잘 자라서 풍요로운 가지가 동상에 그늘을 드리우고 파란 모래까지 가지를 축축 늘어뜨렸다. 나뭇가지가 흔들리면 그림자가 보랏빛을 띠었다. 마치 나무뿌리와 나뭇가지 끝이 살아서 서로 어울려 놀면서 입을 맞추는 것 같았다. 막내 공주는 위쪽 인간 세상의 이야기를 가장 흥미롭게 들었다. 할머니를 졸라 배와 도시 그리고 사람들과 동물에 대해 이야기를 다 들었다.
가장 근사한 것은 땅 위의 꽃들이 향기롭다는 사실이었다. 바다 밑바닥의 꽃은 향기가 없었다. 숲이 푸르다는 게 멋진 것 같았다. 나뭇가지 사이로 보이는 물고기가 큰 소리로 달콤하게 노래를 부를 수 있어서 사람들이 즐겁게 들을 수 있다는 게 마음에 들었다. 할머니는 작은 새를 모두 물고기라고 불러야 했다. 그렇지 않으면 공주들이 새를 한 번도 본 적이 없었기에 무슨 말을 하고 있는 것인지 알지 못했기 때문이었다. 할머니가 말했다. 너희 중 15살이 되는 사람은 바다에서 나가 달빛을 받으며 바위에 앉아 있어도 된단다. 지나가는 거대한 배를 지켜볼 수도 있어. 숲과 마을도 보게 될 거야. 다음 해 맞이가 15살이 된다. 하지만 다른 공주들, 그러니까 각자 동생들보다 한 살씩 더 먹었으니 막내가 물에서 나가 세상이 어떤지 볼 때까지 5년을 기다려야 했다. 그래도 언니들은 각자 자기들이 본 것을, 그리고 첫날 가장 아름답게 찾아낸 것을 전부 다른 공주들에게 들려주기로 약속을 했다. 할머니는 반도 말하지 않았기에 공주들이 간절히 알고 싶은 게 무척이나 많았다. 가장 간절히 바라는 공주는 바로 무척이나 조용하고 생각에 잠긴 듯한 막내였다. 그 다음 해에는 셋째 공주가 올라갔다. 가장 대담했기에 큰 바다로 흐르는 넓은 강으로 헤엄쳐 올라갔다. 화려한 초록의 언덕이 보였다. 성과 영주의 저택이 화려한 숲 사이로 언뜻 보였다. 새가 노래하는 소리가 들렸다. 해가 어찌나 밝게 빛나는지 얼굴이 타는 듯 뜨거워져 식히려 종종 물속으로 들어가야 했다. 작은 만에서 유한한 생명의 인간 어린이들이 물속에서 발가벗은 채로 물장구를 치고 있는 모습을 보았다. 아이들과 놀고 싶었지만 아이들은 겁을 집어먹고 달아나 버렸다. 이윽고 자그마한 검은 동물이 왔다. 개였다. 공주는 전에 개를 본 적이 없었다. 개가 셋째 공주를 보고 어찌나 사납게 지저대는지 공주도 겁을 집어먹고 너른 바다로 달아났다. 그래도 그 화려한 숲, 초록 언덕, 비록 지느러미는 없어도 물속에서 헤엄칠 수 있는 예쁜 아이들을 결코 잊을 수가 없었다. 넷째 공주는 그렇게나 모험심은 없었다. 공주는 거친 파도 한가운데 멀리 머물렀었는데 멋진 곳이었다고 말했다. 주위 몇 마일을 볼 수 있고 위 하늘은 거대한 둥근 유리 지붕 같았다. 공주는 배를 보았다. 하지만 너무 멀리 있었기에 갈매기처럼 보였다. 장난치기 좋아하는 돌고래는 공중제비를 하고 어마어마하게 큰 고래는 코로 물을 뿜어댔다. 그래서 마치 수백 개의 분수가 주위에 있는 것 같았다. 이제 다섯째 공주 차례가 되었다. 공주의 생일은 겨울이었기에 다른 언니들이 본 것을 하나도 보지 못했다. 바다는 진 초록색이고 거대한 빙산이 여기저기 둥둥 떠다녔다. 공주는 빙산 하나가 진주처럼 빛났다고 말했다. 하지만 빙산은 인간이 지은 교회 첨탑보다 훨씬 높았다. 공주들은 가장 멋진 모양, 그리고 다이아몬드처럼 빛나는 것을 추측했다. 다섯째 공주는 커다란 빙산 위에 앉았는데 항해사들은 공주가 긴 머리를 바람에 흩날리는 모습을 보자마자 겁을 집어먹고 불이 나게 배를 몰아 지나쳐갔다. 늦은 저녁 구름이 하늘에 가득했다. 천둥이 치고 번개가 하늘을 쏜살같이 오갔다. 시커먼 파도가 거대한 산맥 같은 얼음을 높이 들어 올렸다. 번개가 내리치자 얼음이 번쩍번쩍 빛났다. 배들은 모두 돛을 내렸다. 공포와 초초함만 흘렀다. 하지만 공주는 거기 둥둥 떠다니는 빙산 위에 차분하게 앉아서 바다에 쩍쩍 내리치는 들쭉날쭉한 번개를 지켜보았다.
언니들은 각자 바다의 수면 위로 처음 올라갔을 때 그 사랑스러운 모습이 새로웠었다. 하지만 어른이 되어 자신이 원하는 곳은 어디든 갈 수 있게 되자 그곳에 흥미를 잃었다. 어디를 가든 한 달이 지나면 향수병에 걸려서는 바다 밑과 같은 곳이 없다고, 집이 무척이나 편안하다고 말했다. 여러 날 저녁 언니들은 물 위로 올라가 다섯이 한 줄로 서로 팔짱을 끼고 섰다. 다들 유한한 인간보다도 훨씬 더 목소리가 아름다웠다. 폭풍이 불자 공주들은 조난 사고가 있으리라 예상하고 배 앞으로 헤엄쳐가서 바다 밑이 얼마나 아름다운지 선원들에게 전해져 내려온 편견을 깨기 위해 유혹적으로 노래를 불렀다. 하지만 사람들은 그 노래를 이해하지 못하고 폭풍 소리로 착각했다. 저들은 영광스러운 깊은 바다를 보지 못했다. 배가 가라앉았을 때 사람들은 익사에서 바다왕의 성에 죽은 인간으로 도착했다. 그날 저녁 인어들은 이처럼 팔짱을 끼고 물 위로 올라왔을 때 막내는 뒤에 혼자 남아 그 죽은 사람들을 돌보며 눈물을 흘리고 싶어 했다. 하지만 인어들은 눈물을 흘리지 않았다. 그래서 훨씬 더 고통스러웠다. 막내가 말했다. 내가 15이 되면 좋겠어. 저기 위 세상, 그리고 저기에 사는 사람들을 모두 무척 좋아하게 될 것 같아. 마침내 막내도 15살에 이르렀다. 노부인 여왕, 할머니가 말했다. 이제 너를 보내주마. 할머니는 어린 공주의 머리카락에 하얀 백합 화관을 씌워 주었는데 꽃잎은 진주를 반으로 잘라 만든 것이었다. 그리고 이 노부인은 막내 공주의 꼬리 지느러미의 높은 지위의 표시로 큼지막한 굴 8개를 달라고 했다. 하지만 그거 아프단 말이에요. 막내 공주가 소리쳤다. 치장을 하려면 많이 참아야지. 할머니가 막내 공주에게 말했다. 아, 이런 장식을 전부 다 털어내고 번거로운 화관을 포기하면 얼마나 좋을까? 꽃밭의 붉은 꽃은 공주에게 훨씬 더 잘 어울렸다. 하지만 굳이 바꾸지는 않았다. 안녕. 막내 공주는 그렇게 인사하고는 바다를 헤치고 거품처럼 빛을 내며 가볍게 위로 올라갔다. 수면 위로 머리를 내밀었을 때 태양이 막 사라져다. 하지만 구름은 여전히 황금과 장미처럼 빛나고 섬세하게 물든 하늘에는 저녁별이 투명하게 빛났다. 공기는 온화하고 신선하며 바다는 잔잔했다. 돛이 3개 달린 거대한 배가 눈에 들어왔다. 바람이 부드럽게 불어와 돛을 하나만 폈다. 선원들은 사꾸 아니나 활대에 기대어 빈둥거렸다. 배에서는 음악과 노래가 흘러나왔다. 밤이 내리자 선원들은 엄청나게 밝은 수백 개의 불을 밝혔는데 누군가는 망국기가 허공에 흔들리고 있다고 생각했을 것이다. 사랑스러운 인어 공주는 가장 큰 선실 창문까지 바짝 헤엄쳐 갔다. 몸이 바닷물 위로 출렁일 때마다 유리 창문으로 그 안에 화려하게 차려입은 사람들 무리를 들여다볼 수 있었다. 그 중에서 가장 눈에 띄는 사람은 커다란 검은색 눈동자의 젊은 왕자였다. 16살 정도 되어 보였다. 왕자의 생일이었기에 축하를 하는 자리였다. 갑판 위 선원들이 춤을 추는데 왕자가 선원 사이로 나타나자 100개가 넘는 불꽃이 허공으로 날아올라 대나처럼 밝게 비추었다. 불꽃에 공주는 몹시도 놀라서 물속으로 얼른 몸을 숨겼다. 하지만 곧 다시 빼꼼 올려다보았다. 하늘의 별들이 모두 공주에게 떨어지는 듯 했다. 저런 불꽃을 본 적이 없었다. 큰 해가 여러 개 빙글 돌고 화려한 불꽃 마이너스 물고기가 파란 하늘을 둥둥 떠다녔다. 이런 것들은 모두 크리스탈 같은 투명한 바다의 거울처럼 비추었다. 어찌나 밝은지 배의 작은 밧줄도 다 볼 수 있고 사람들도 선명하게 보였다. 아, 젊은 왕자는 어찌나 잘생겼는지. 왕자가 웃었다. 미소 지으며 사람들과 악수를 나누고 그 사이 음악은 완벽한 저녁 속으로 울려 퍼졌다. 시간이 꽤 늦었지만 사랑스러운 인어 공주는 배하고 그 잘생긴 왕자한테서 눈을 뗄 수가 없었다.
알록달록 밝게 빛나는 초롱불이 꺼지고 불꽃도 하늘을 날아다니지 않고 폭죽도 더 이상 터지지 않았다. 하지만 바닷속 깊은 곳에서 오르르 쾅쾅 소리가 들려왔다. 물살이 계속 인어를 높이 튀어 올라가게 해서 인어는 그 선실 안을 들여다볼 수 있었다. 이제 배는 나아가기 시작했다. 바람 속에 돛이 하나, 둘 활짝 펴지고 파도가 높이 솟고 거대한 구름이 모여들며 번개가 멀리서 번쩍거렸다. 아, 배는 끔찍한 폭풍을 만났다. 뱃사람들은 서둘러 돛을 내렸다. 높다란 배가 성난 바다를 헤치며 속도를 내자 이 커다란 배는 튀어 올랐다가 뒹굴었다. 파도는 마치 돛을 부서뜨릴 듯 시커먼 산처럼 높이 일었다. 하지만 배는 백조처럼 거대한 파도 사이로 떨어져 내렸다가 다시 높이 솟아올랐다. 인어 공주에게는 이것이 썩 괜찮은 놀이처럼 보였지만 선원들에게는 전혀 그렇지 못했다. 배는 와지끈 갈라지고 굵은 나무가 쿵 하고 떨어져 내렸다. 파도가 배를 내리쳐 돛이 갈대처럼 두 개로 부서졌다. 배는 옆으로 기울어 물이 짐칸까지 쳐들어왔다. 이제 인어 공주는 사람들이 위험에 빠진 것을 알았다. 자신도 바다에 이리저리 떠다니는 나무와 판자를 피해야 했다. 한순간 어두워져서 공주는 아무것도 볼 수가 없었다. 다음 순간 번개가 무척이나 환하게 내리쳐서 배 위의 모두를 구별할 수가 있었다. 모두가 최선을 다해 살 궁리를 했다. 공주는 그 젊은 왕자를 찾아서 가까이 가 지켜보았다. 배가 두 동강 나 왕자가 바닷속으로 가라앉는 모습이 보였다. 처음 공주는 왕자가 자신과 같이 있어서 너무 기뻤다. 그러다 문득 인간은 물속에서 살 수 없으며 아버지의 성에 죽은 시체로 도착할 것이라는 사실이 떠올랐다. 안 돼. 이 남자는 죽으면 안 된다. 그래서 공주는 둥둥 떠다니는 나무판자 기둥이 자신에게 부딪힐지도 모른다는 것을 깡그리 잊고 그 사이로 헤엄쳐 갔다. 파도 속으로 들어가 물마루를 타면서 마침내 그 젊은 왕자에게 다가갔다. 왕자는 그 성난 바다에서 더 이상 헤엄칠 수 없었다. 팔다리에 기운이 빠지고 아름다운 눈동자는 굳게 닫혀서 공주가 도와주러 오지 않았다면 죽었을 것이다. 공주는 물 밖으로 왕자의 머리를 올리고는 파도가 가는 곳으로 몸을 맡겼다. 날이 밝자 폭풍은 잦아들고 배의 흔적은 눈에 보이지도 않았다. 태양이 수면 위로 붉고 환하게 솟아오르며 왕자의 뺨에 생기를 불어넣었다. 그래도 왕자는 여전히 눈을 감고 있었다. 공주는 반듯한 왕자의 이마에 입을 맞추었다. 젖은 머리카락을 뒤로 쓸어 넘기자 공주에게는 자신의 작은 꽃밭에 있는 그 대리석 동상처럼 보였다. 공주는 왕자에게 다시 입을 맞추고는 살아나기를 바랐다. 저 앞에 푸르른 산이 솟아난 육지가 보였다. 마치 백조떼가 그곳에서 쉬고 있는 것처럼 꼭대기에 눈이 하얗게 빛났다. 바닷가 아래 화려한 초록의 숲이 있고 한가운데 성당인지 수도원인지 공주가 알 수 없는 어쨌거나 건물이 한 채 있었다. 오렌지 나무와 레몬 나무가 마당에서 자라고 높다란 야자수들이 문 옆에 질비했다. 여기 바다는 작은 항구를 이루고 퍽 조용하고 매우 깊었다. 고운 하얀 모래가 절벽 아래로 쓸려 내려왔다. 공주는 그 잘생긴 왕자를 데리고 그곳으로 헤엄쳐가서 모래밭에 왕자를 눕히고 따뜻한 햇살을 받게 머리를 높이 괴어주고는 지극정성으로 돌보았다. 하얀색 커다란 건물에서 종이 울리기 시작하자 한 무리의 젊은 여인들이 정원으로 쏟아져 나왔다. 공주는 물 밖으로 삐죽 튀어나온 커다란 바위 뒤에 몸을 숨겼다. 거품으로 머리카락과 어깨를 가렸기에 누구도 공주의 얼굴을 볼 수 없었다. 그러고는 누가 이 가엾은 왕자를 찾아내는지 지켜보았다. 잠시 뒤 한 젊은 여인이 왕자에게 왔다. 여자는 아주 잠깐 동안 놀란 것 같았다. 이윽고 더 많은 사람들을 불렀다. 인어는 왕자가 의식을 되찾는 것을, 주위의 모두를 향해 웃음 짓는 것을 지켜보았다.
하지만 공주에게는 웃어 보이지 않았다. 왕자는 인어공주가 자신을 구했다는 사실을 알지도 못했기 때문이다. 공주는 몹시 속이 상했다. 사람들이 왕자를 그 커다란 건물로 이끌 때는 슬픈 마음으로 물속으로 뛰어들어가 아버지의 성으로 돌아갔다. 공주는 언제나 조용하고 생각이 깊었다. 하지만 지금 훨씬 더 말이 없이 생각에 잠겼다. 언니들은 물 위로 처음 올라가서 무엇을 보았느냐고 물었지만 막내 공주는 조금도 말하려 들지 않았다. 여러 날 저녁 그리고 여러 날 아침. 공주는 그 왕자를 떠나보냈던 곳에 다시 가보았다. 정원에 잘 익어 추수를 마친 과일을 보고 높은 산에 눈이 녹는 것도 보았지만 그 왕자는 보지 못했다. 그래서 집으로 돌아올 때는 떠날 때보다 더 마음이 슬펐다. 그 작은 정원에 앉아서 왕자처럼 보이는 그 아름다운 대리석 동상을 감싸 안는 것이 공주에게는 하나의 위안이었다. 하지만 이제 꽃을 돌보지 않았다. 꽃은 함부로 길까지 뻗어가서 그곳은 황무지가 되었다. 기다란 줄기와 나뭇잎은 나뭇가지에 마구 엉켜서 우울한 그림자를 던졌다. 공주는 더 이상 견딜 수가 없었다. 자신의 비밀을 언니 하나에게 들려주었다. 즉시 다른 언니들 모두 그 이야기를 알게 되었다. 몇몇 인어들도 알게 되었다. 그중 한 인어가 그 왕자가 누구인지 알았다. 이 친구도 배 위에서 왕자의 축하 파티를 보았다. 그 남자가 어디에서 왔으며 어디 왕궁에 사는지도 알았다. 언니 공주들이 말했다. 어서 막내야. 서로 팔짱을 끼고 길게 한 줄로 서서 물 위로 올라가서 왕자의 성이 있다는 곳 바로 앞으로 갔다. 거대한 대리석 계단에 반짝반짝 빛나는 황금색 돌로 지은 성이었는데 계단 하나는 아래 바다로 이어졌다. 처음 공주는 왕자가 자신과 같이 있어서 너무 기뻤다. 그러다 문득 인간은 물속에서 살 수 없으며 아버지의 성에 죽은 시체로 도착할 것이라는 사실이 떠올랐다. 안 돼. 이 남자는 죽으면 안 된다. 그래서 공주는 둥둥 떠다니는 나무판자 기둥이 자신에게 부딪힐지도 모른다는 것을 깡그리 잊고 그 사이로 헤엄쳐 갔다. 파도 속으로 들어가 물마루를 타면서 마침내 그 젊은 왕자에게 다가갔다. 왕자는 그 성남 바다에서 더 이상 헤엄칠 수 없었다. 팔다리에 기운이 빠지고 아름다운 눈동자는 굳게 닫혀서 공주가 도와주러 오지 않았다면 죽었을 것이다. 공주는 물 밖으로 왕자의 머리를 올리고는 파도가 가는 곳으로 몸을 맡겼다. 날이 밝자 폭풍은 잦아들고 배의 흔적은 눈에 보이지도 않았다. 태양이 수면 위로 붉고 환하게 솟아오르며 왕자의 뺨에 생기를 불어넣었다. 그래도 왕자는 여전히 눈을 감고 있었다. 공주는 반듯한 왕자의 이마에 입을 맞추었다. 젖은 머리카락을 뒤로 쓸어 넘기자 공주에게는 자신의 작은 꽃밭에 있는 그 대리석 동상처럼 보였다. 공주는 왕자에게 다시 입을 맞추고는 살아나기를 바랐다. 저 앞에 푸르른 산이 솟아난 육지가 보였다. 마치 백조떼가 그곳에서 쉬고 있는 것처럼 꼭대기에 눈이 하얗게 빛났다. 바닷가 아래 화려한 초록의 숲이 있고 한가운데 성당인지 수도원인지 공주가 알 수 없는 어쨌거나 건물이 한 채 있었다. 오렌지 나무와 레몬 나무가 마당에서 자라고 높다란 야자수들이 문 옆에 질비했다. 여기 바다는 작은 항구를 이루고 퍽 조용하고 매우 깊었다. 고운 하얀 모래가 절벽 아래로 쓸려 내려왔다. 공주는 그 잘생긴 왕자를 데리고 그곳으로 헤엄쳐가서 모래밭에 왕자를 눕히고 따뜻한 햇살을 받게 머리를 높이 괴어주고는 지극정성으로 돌보았다. 하얀색 커다란 건물에서 종이 울리기 시작하자 한 무리의 젊은 여인들이 정원으로 쏟아져 나왔다. 공주는 물 밖으로 삐죽 튀어나온 커다란 바위 뒤에 몸을 숨겼다. 거품으로 머리카락과 어깨를 가렸기에 누구도 공주의 얼굴을 볼 수 없었다. 그러고는 누가 이 가엾은 왕자를 찾아내는지 지켜보았다. 잠시 뒤 한 젊은 여인이 왕자에게 왔다.
여자는 아주 잠깐 동안 놀란 것 같았다. 이윽고 더 많은 사람들을 불렀다. 인어는 왕자가 의식을 되찾는 것을, 주위의 모두를 향해 웃음 짓는 것을 지켜보았다. 하지만 공주에게는 웃어 보이지 않았다. 왕자는 인어 공주가 자신을 구했다는 사실을 알지도 못했기 때문이다. 공주는 몹시 속이 상했다. 사람들이 왕자를 그 커다란 건물로 이끌 때는 슬픈 마음으로 물속으로 뛰어들어가 아버지의 성으로 돌아갔다. 공주는 언제나 조용하고 생각이 깊었다. 하지만 지금 훨씬 더 말이 없이 생각에 잠겼다. 언니들은 물 위로 처음 올라가서 무엇을 보았느냐고 물었지만 막내 공주는 조금도 말하려 들지 않았다. 여러 날 저녁 그리고 여러 날 아침. 공주는 그 왕자를 떠나보냈던 곳에 다시 가보았다. 정원에 잘 익어 추수를 마친 과일을 보고 높은 산에 눈이 녹는 것도 보았지만 그 왕자는 보지 못했다. 그래서 집으로 돌아올 때는 떠날 때보다 더 마음이 슬펐다. 그 작은 정원에 앉아서 왕자처럼 보이는 그 아름다운 대리석 동상을 감싸 안는 것이 공주에게는 하나의 위안이었다. 하지만 이제 꽃을 돌보지 않았다. 꽃은 함부로 길까지 뻗어가서 그곳은 황무지가 되었다. 기다란 줄기와 나뭇잎은 나뭇가지에 마구 엉켜서 우울한 그림자를 던졌다. 공주는 더 이상 견딜 수가 없었다. 자신의 비밀을 언니 하나에게 들려주었다. 즉시 다른 언니들 모두 그 이야기를 알게 되었다. 몇몇 인어들도 알게 되었다. 그중 한 인어가 그 왕자가 누구인지 알았다. 이 친구도 배 위에서 왕자의 축하 파티를 보았다. 그 남자가 어디에서 왔으며 어디 왕궁에 사는지도 알았다. 언니 공주들이 말했다. 어서, 막내야. 서로 팔짱을 끼고 길게 한 줄로 서서 물 위로 올라가서 왕자의 성이 있다는 곳 바로 앞으로 갔다. 거대한 대리석 계단에 반짝반짝 빛나는 황금색 돌로 지은 성이었는데 계단 하나는 아래 바다로 이어졌다. 금박을 입힌 거대한 돔이 지붕 위에 솟아있고 건물 주위 기둥 사이로 실물과 똑같아 보이는 대리석 동상이 있었다. 높은 창문의 투명한 유리로 값비싼 비단 걸개와 테피스트리가 있는 화려한 홀이 들여다 보였는데 그 그림으로 뒤덮인 벽은 보기에 무척 근사했다. 메인홀 한가운데 커다란 분수가 유리돔 지붕까지 물을 뿜고 햇빛이 분수대의 물과 커다란 수반에서 자라는 사랑스러운 식물을 비추었다. 이제 인어공주는 왕자가 어디에 사는지 알았기에 여러 날 저녁, 여러 날 밤 그곳 바다에서 시간을 보냈다. 언니들보다 훨씬 더 바짝 과감하게 헤엄쳐 갔다. 심지어 화려한 대리석 발코니가 바다에 길게 그림자를 들이우는 좁은 시내까지 올라갔다. 여기에 앉아서 그 왕자를 지켜보았다. 왕자는 달빛 속에서 자기 혼자 있다고 생각을 했다. 여러 날 저녁, 왕자가 음악이 흐르고 깃발이 흩날리는 멋진 배를 타고 나가는 모습을 공주는 보았다. 공주는 덤불 사이로 몰래 내다보았다. 바람이 불어 공주의 은빛 꼬리 위로 불면 꼭 백조 한 마리가 날개를 펼친 것처럼 보였다. 여러 날 밤, 낚시꾼들이 횃불을 들고 바다로 나가는 모습을 보았다. 낚시꾼들이 왕자가 얼마나 착한지 말하는 것도 들었다. 그 말을 들으니 왕자가 물에 빠져 죽을 뻔했을 때 목숨을 구해준 사람이 자신이란 걸 생각하며 자랑스러운 마음이 들었다. 자신의 가슴에 기대했던 왕자의 머리가 얼마나 부드러웠는지, 왕자에게 입을 맞추었을 때 얼마나 감미로웠는지 떠올렸다. 하지만 왕자는 이것을 전혀 알지 못했다. 상상조차 하지 못했다. 날이 갈수록 인어공주는 인간이 좋아졌다. 그리고 점점 더 인간들과 더불어 살고 싶은 마음이 간절했다. 인간 세상은 인어 세상보다 더 넓은 것 같았다. 인간들은 배를 타고 바다 위를 다닐 수도 있고 구름 위 높은 산을 오를 수도 있었다. 인어 공주는 알고 싶은 게 너무 많았다. 언니들은 막내가 궁금해하는 것들에 전부 다 대답을 해주지 못했다. 그래서 물 위 세상에 대해서 잘 아는 할머니를 찾아갔다.
물 위 세상은 할머니가 바다 위에 있는 나라에 붙인 이름이었다. 인어공주가 물었다. 인간은 물에 빠져 죽지 않으면 영원히 사나요? 우리가 여기 아래 바다에서 죽는 것처럼 인간들은 죽지 않나요? 노부인 여왕이 대답했다. 죽지. 인간들도 죽어. 인간의 수명은 우리보다 훨씬 짧아. 우리는 300살까지 살 수 있어. 하지만 우리가 수명을 다할 때 우리는 그저 바다의 거품으로 변해. 그래서 사랑하는 사람들 사이 여기 아래 무덤이 없어. 우리는 불멸의 영혼이 없거든. 죽음 이후의 삶이 없단다. 우리는 초록 바다풀과 같아. 일단 잘리고 나면 결코 다시 자라지 않아. 반대로 인간에게는 영원히 사는 영혼이 있단다. 육체가 흙으로 변하고 난 다음에도 오랫동안 이어지는 영혼은 희박한 공기를 타고 저 위 반짝이는 별로 올라가지. 우리가 육지를 보기 위해 물을 헤치고 올라가는 것처럼 인간들은 미지의 아름다운 곳으로 올라간단다. 우리에게는 결코 보이지 않는 곳으로. 인어공주는 애석해하며 물었다. 왜 우리는 불멸의 영혼을 받지 못했어요? 단 하루라도 인간이 될 수 있다면, 나중에 그 천사의 왕국에서 함께 할 수 있다면 내 300년을 기꺼이 포기할 거예요. 할머니가 말했다. 그렇게 생각하면 안 돼. 우리는 저기 위 사람들보다 훨씬 더 행복하게 지내고 훨씬 더 잘 살고 있어. 그러면 나도 죽어서 바다의 거품처럼 둥둥 떠다녀야 해요. 음악과 같은 파도를 듣지 못하고 아름다운 꽃, 붉은 태양을 보지 못하고요. 불멸의 영혼을 얻기 위해서 내가 할 수 있는 게 아무것도 없어요? 할머니가 대답했다. 없어. 인간이 너를 무척 사랑해서 그 사람에게 내가 부모보다 더 큰 의미라면 그 남자의 모든 생각과 심장이 모두 너와 하나가 되어서 사제가 그 사람의 오른손과 내 손을 맞잡게 하고 충직과 영혼을 약속하게 한다면 그러면 그 사람의 영혼이 내 몸으로 스며들어 갈 거야. 그러면 너는 인간의 행복을 함께 할 거야. 그 사람은 너에게 영혼을 주어도 자기 것은 간직하지. 하지만 그런 일은 결코 쉽게 이루어지지 않아. 여기 바다에서 그렇게나 아름다운 내 지느러미를 땅에서는 흉측하다고 여긴단다. 그곳 취향은 어설퍼서 너한테는 사람들이 달이라고 부르는 어색한 소품이 있어야 돼. 인어공주는 깊은 생각에 잠겼다. 그래서 불멸의 영혼을 가지려면 인간이 사랑해야 하고 결혼해야 하고 그의 영혼을 받아야 한다는 거군요. 공주는 바다를 바라보며 속으로 중얼거렸다. 내가 사랑하는 왕자는 나를 모릅니다. 내가 그를 구한 것도 그의 목숨을 살린 것도 모르죠. 만약 그가 다른 여인을 사랑한다면 나는 영혼 없이 사라지겠지요. 그날 밤 인어공주는 잠을 이루지 못했다. 깊은 바다 밑에서도 물결이 부드럽게 흔들렸지만 공주의 마음은 잠잠하지 않았다. 이윽고 공주는 결심했다. 지상으로 가야 해요. 그곳에서 인간이 되는 방법을 찾아야 해요. 공주는 성을 떠나 어둡고 깊은 곳으로 향했다. 바다 밑에서도 가장 깊은 곳, 그곳에는 바다 마녀가 살았다. 그녀는 인어의 가장 깊은 두려움이 깃든 존재였다. 어둠과 소용돌이, 그리고 수많은 해초가 그 주변을 감싸고 있었다. 해초는 뱀처럼 꿈틀거렸고 이따금 눈처럼 보이는 불빛이 그 속에서 번쩍였다. 마침내 인어공주는 마녀의 동굴에 다다랐다. 마녀가 낮고 거친 목소리로 말했다. 누구냐? 저예요. 바다 왕의 막내딸이에요. 그래서 어쩌란 말이냐? 제가 인간이 되고 싶어요. 왕자를 사랑해요. 그와 함께 있고 싶어요. 마녀는 음침하게 웃었다. 인간이 되고 싶다고? 대가를 치러야 한다는 걸 알겠지? 네, 무엇이든 하겠어요. 좋아. 너에게 다리를 줄 수 있다. 하지만 그 대신 내 목소리를 가져가겠다. 그건 내가 가진 가장 소중한 것이지. 너의 목소리는 바다에서 가장 아름답다. 그걸 내가 가져가면 너는 더 이상 노래하지 못하게 된다. 공주는 잠시 머뭇거렸지만 곧 고개를 끄덕였다.
괜찮아요. 그와 함께 있을 수만 있다면. 마녀가 커다란 항아리를 꺼냈다. 검푸른 불길이 피어오르고 거품이 부글부글 끓었다. 마녀는 거기에 온갖 끔찍한 재료를 넣었다. 지느러미의 비늘, 산호의 가루, 그리고 심해에서 자라는 불빛 나는 해초. 마지막으로 마녀는 단도를 꺼내 자기 팔을 베었다. 피 몇 방울이 항아리 속으로 떨어졌다. 즉시 불꽃이 하얗게 변하며 요란한 소리가 났다. 이것을 마시면 너는 인간이 될 거다. 하지만 다리를 얻는 순간 칼로 베이는 듯한 고통을 느낄 것이다. 그 다음부터는 걸을 때마다 발바닥에 불이 붙는 것처럼 아플 거다. 그래도 괜찮다면 가져가거라. 대신 내 목소리는 내가 가져간다. 공주는 고개를 끄덕였다. 마녀는 그녀의 목소리를 가져가기 위해 마법의 조개를 내밀었다. 노래해라. 공주는 입을 열었지만 그 순간 그 아름다운 목소리가 빛으로 변해 조개 안으로 빨려 들어갔다. 이제 공주는 아무 말도 할 수 없었다. 공주는 물약을 꼭 쥐고 동굴을 빠져나왔다. 파도가 세차게 몰아쳤지만 공주는 두려워하지 않았다. 그녀는 왕자가 사는 성이 보이는 해안가로 헤엄쳐 갔다. 새벽빛이 수면 위로 비칠 때 공주는 해변에 도착했다. 그리고 마녀가 준 병을 조심스럽게 열었다. 그 안에는 은빛 액체가 들었다. 공주는 잠시 하늘을 올려다보고는 그대로 물약을 마셨다. 순간 불이 몸속을 타고 들어왔다. 공주는 비명을 지를 수도 없었다. 목소리가 없었기 때문이다. 칼로 심장이 찔린 듯한 고통이 전신을 휘감았다. 기절한 듯 쓰러지자 바닷물결이 공주의 몸을 해변 위로 밀어 올렸다. 태양이 떠올랐다. 공주는 천천히 눈을 떴다. 몸이 가벼웠다. 물고기의 꼬리는 사라지고 두 다리가 생겼다. 다리는 인간의 것이었다. 하지만 마녀의 말처럼 발을 디딜 때마다 칼날이 스치는 듯한 고통이 느껴졌다. 바로 그때 왕자가 나타났다. 왕자는 바닷가를 거닐다가 모래 위에 쓰러져 있는 젊은 여인을 발견했다. 그녀는 눈부시게 아름다웠다. 물에 젖은 머리카락이 햇빛에 반짝였고 눈동자는 깊은 바다처럼 파랬다. 왕자는 그녀를 일으켜 세웠다. 괜찮습니까? 공주는 대답하지 못했다. 단지 미소만 지었다. 왕자는 그녀가 말을 할 수 없다는 걸 알아차리고는 조용히 손을 내밀었다. 그녀를 성으로 데려가게 했다. 공주는 걷기 시작했다. 걸음마다 발바닥이 찢기는 듯 아팠지만 그녀는 고통을 참았다. 그 순간마다 왕자의 손이 자신을 잡고 있다는 사실만으로 견딜 수 있었다. 성에서는 모두가 놀랐다. 낯선 아름다운 여인이 나타났기 때문이다. 왕자는 그녀를 자기 곁에 두었다. 공주는 인간 세상에서 처음으로 하늘을, 별을, 그리고 불을 가까이서 보았다. 모든 것이 새로웠다. 왕자는 그녀를 친절히 대했다. 그녀의 미소를 좋아했다. 그리고 종종 말했다. 당신의 눈에는 슬픔이 있어요. 하지만 그것마저도 아름답네요. 공주는 웃었다. 그녀의 마음은 사랑으로 가득 찼다. 왕자는 그녀를 자주 불렀고 함께 바닷가를 걸었다. 공주는 마음속으로 이렇게 외쳤다. 이 사람의 영혼이 내게 들어오기를. 하지만 왕자는 여전히 그녀를 동생처럼 여겼다. 왕자는 자주 말했다. 당신은 내가 바다에서 본 여인과 닮았어요. 그 여인이 내 목숨을 구했지요. 그녀를 잊을 수가 없어요. 공주는 그 말에 가슴이 저릿했다. 그 여인이 바로 자신이라는 것을 말할 수 없었다. 그녀는 단지 눈을 감고 고통스러운 미소를 지을 뿐이었다. 어느 날 왕이 말했다. 왕자야, 이웃 나라의 공주와 혼인을 해야겠다. 왕자는 고개를 저었다. 아버지, 전 그 여인을 사랑하지 않습니다. 하지만 명령은 거스를 수 없었다. 왕자는 공주를 만나러 먼 항해를 떠났다. 인어 공주도 그를 따라 나섰다. 왕자는 그녀를 곁에 두었다. 당신이 있으면 마음이 편해요.
공주는 눈으로 대답했다. 당신 곁이라면 어디든 괜찮아요. 여행은 길었다. 배는 고요한 바다 위를 미끄러지듯 나아갔다. 밤이면 인어공주는 갑판 위에 앉아 하늘의 별을 바라보았다. 그 별들 사이에 자신이 갈 수 없는 세계가 있다는 걸 알고 있었다. 하지만 후회는 없었다. 왕자의 곁에 있는 지금이 전부였기 때문이다. 며칠 뒤 배는 이웃나라의 항구에 도착했다. 왕자는 공주를 만나게 되었다. 그리고 놀랍게도 그 여인은 바로 인어공주가 왕자를 구한 날 해변에서 그를 깨웠던 바로 그 여인이었다. 왕자의 얼굴이 환하게 밝아졌다. 당신이었군요. 그날 나를 구해준 여인. 인어공주는 온몸이 얼어붙는 듯 했다. 그녀는 무릎이 풀려 쓰러질 뻔했다. 왕자는 그 여인을 향해 미소 지으며 말했다. 이제 알겠어요. 운명은 이렇게 다시 만나게 하는군요. 며칠 후 결혼식 준비가 시작되었다. 성은 축제 분위기로 들떠 있었다. 인어공주는 웃었지만 눈빛은 슬펐다. 그녀는 더 이상 울 수도 노래할 수도 없었다. 결혼식 날 왕자는 다른 여인과 함께 제단 앞에 섰다. 인어공주는 신부의 들러리로 서 있었다. 그녀의 마음은 부서질 듯 아팠다. 결혼식이 끝나고 밤이 되었다. 왕자와 신부는 새로 지은 배를 타고 신혼여행을 떠났다. 인어공주도 그 배에 함께 탔다. 그녀는 밤하늘을 올려다보았다. 별이 찬란히 빛났다. 그러나 그녀의 마음은 어둠 속에 가라앉아 있었다. 자정이 가까워질수록 파도 소리가 점점 커졌다. 그때 인어공주의 언니들이 바다 위로 올라왔다. 그들의 긴 머리는 짧게 잘려 있었다. 바다 마녀에게 머리카락을 주고 대신 동생을 살릴 수 있는 단도를 얻은 것이다. 언니들이 말했다. 이 칼을 왕자의 가슴에 꽂아라. 그의 피가 내 다리에 떨어지면 다시 인어로 돌아가게 될 거야. 살고 싶다면 그를 죽여야 해. 공주는 그 단도를 받아들고 왕자가 잠든 선실로 조용히 들어갔다. 달빛이 왕자의 얼굴을 비추었다. 그 얼굴은 너무나 평화로웠다. 공주는 칼을 높이 들었다. 하지만 이윽고 손이 떨렸다. 눈물이 흘렀다. 칼은 바닥으로 떨어졌다. 공주는 왕자의 이마에 입을 맞추었다. 그리고 속삭였다. 안녕히 계세요. 공주는 갑판 위로 달려나갔다. 하얀 새벽빛이 바다를 비추고 있었다. 그녀는 바닷속으로 몸을 던졌다. 몸이 거품으로 변하기 시작했다. 차가운 바닷바람이 그녀를 감쌌다. 그러나 고통은 없었다. 오히려 따뜻한 햇살이 그녀를 감싸 안았다. 공주는 눈을 떴다. 몸이 가볍고 투명했다. 그녀는 공기처럼 부드럽게 떠올랐다. 그때 맑은 목소리가 들려왔다. 너는 이제 공기의 딸이 되었단다. 주위를 보니 빛나는 존재들이 공중에 떠 있었다. 그들은 미소를 지었다. 우리는 공기의 딸들이다. 사람들에게 보이지 않지만 세상 곳곳을 돌며 선한 일을 하는 존재란다. 선한 마음을 지닌 인간이 있으면 우리는 그들에게 시원한 바람을 보내주고 그들의 얼굴에 기쁨을 전해준단다. 너는 인간의 영혼을 얻지 못했지만 이제 새로운 길이 열렸어. 300년 동안 선한 일을 하면 너도 인간처럼 영혼을 얻을 수 있단다. 인어공주는 하늘을 올려다보았다. 태양이 찬란히 빛났다. 그녀는 미소 지었다. 바다 위를 내려다보니 왕자와 신부가 있었다. 그들은 행복하게 살아가고 있었다. 공주는 부드러운 바람이 되어 그들을 스쳤다. 그녀의 존재는 아무도 몰랐지만 그녀의 마음은 평화로웠다. 그리고 속삭였다. 사랑했어요. 당신을 영원히. 그녀는 점점 더 높이 올라갔다. 하늘은 밝고 공기는 따뜻했다. 이제 인어공주는 더 이상 슬프지 않았다. 그녀는 하늘의 빛 속으로 사라졌다.